আর রহমান, আল্লামাল কোরআন, খলাকাল ইনসান। অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ সৃষ্টি গরিয়ে, হবান হতই। রহমান, কোরআন, ইনসান। 1 নম্বর। রহমান, 2 নম্বর। কোরআন, 3 নম্বর। ইনসান। আচ্ছা, অনে হন চাই, মানুষ সৃষ্টি গরে দে আগে নাকি মাইনষে কোরআন ফরে দে আগে? মানুষ সৃষ্টি আগে ন? ইয়ার ফরে না ইবা কোরআন শিখিলে শিখিত ফারিবো দে। কিন্তু আল্লাহ হইতে আগে হদ্দে আল্লামাল কোরআন, ফরে হদ্দে খলাকাল। কোরআন শিক্ষার হতা আগে, মানুষ সৃষ্টির হতা। হারন কি? হদ্দে প্রকৃত মানুষ অইবল্লাই কোরআনি শিক্ষা লাগিবো। প্রকৃত মানুষ অইবল্লাই কি লাগিবো? কোরআন শরীফর প্রথম সূরা কি? সূরা ফাতিহা ইবা অইয়্যে দে ফুরা কোরআনর সূচি। অর্থাৎ ফুরা কোরআন শরীফর মইধ্যে যা আছে বেগ্গিনর সারাংশ অইয়্যে দে সূরায়ে ফাতিহা। সূচিপত্রর নাম ন। এই হিসাবে সূরায়ে ফাতিহা যদি ইত্তে রাহা যায় সূচি হিসাবে, তইলে প্রথম সূরা দে বাকারা। বাকারা মানি গরু হঅ না ও, আমি তারা ডরার দে। বাকারা মানি গরু। সর্বশেষ সূরা নাস, নাস মানি মানুষ। আমারে কোরআনর প্রথম সূরা গরুর নামে, কোরআনর শেষ সূরা মানুষর নামে। কি বুঝিলেন? প্রথমে নিজরে গরু মনে গর, গরু যেন অজ্ঞ জাহেল কিছু ন জানে, নিজরে বেশি পণ্ডিত ন ভাইব্যো, বেশি স্কলার ন ভাইব্যো, বেশি এলমওয়ালা ন ভাইব্যো। নিজরে আগদি গরুর মতো মূর্খ মনে গরি, কোরআনে মাজিদর গরুর নামে সূরা আছে দে বাকারা দিয়েরে ঢুকো, ফুরা কোরআন ফর, কোরআন বুঝো, কোরআন অনুযায়ী আমল গরি, সর্বশেষ সূরা অইয়্যে দে নাস, নাস মানি মানুষ, নিজরে সম্পূর্ণ রূপে মানুষ বানাইয়েরে বাইর গর। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কোরআন ইবা ছাড়া প্রকৃত মানুষ অন কখনো সম্ভব ন। কোরআনি শিক্ষা লাগে। ফইলা হইয়্যে দে রহমান, মাঝদি হইয়্যে দে কোরআন, শেষদি হদ্দে ইনসান। কিয়া? হদ্দে এক্কান জিনিসরে যদি আরেক্কান জিনিসর লয় সম্পর্ক গরাইতে চাইলে মাঝদি এক্কান জিনিস দিয়া ফরে। হতা বুঝাই ন জানির ফাল্লার আঁই। ওয়া। এই চঅ হাবজ ইয়া। এইল্লা দুইয়ান হাবজ, এক্কানর লয় এক্কান যদি লাগাইতে চাইলে মাঝদি কি দিয়া ফরিবো? ফাম ন। কি দিবো দে? গাম। হদ্দে দুইয়ান হাবজর মাঝদি সম্পর্ক গরাইতে চাইলে মাঝদি কি দিয়া ফরিবো? গাম দিয়া ফরিবো। গামর মাধ্যমে দুইয়ান হাবজর মাঝখানে সম্পর্ক অয়। আবার গাম ইন দিয়েরে ইট লাগাইত ফারিবা না? অ মুরব্বি, হঅ না, ইট লাগিবো না? তো কি দিয়া ফরিবো? সেমির দিয়া ন ফরিবো না? হদ্দে দুইয়ান হাবছর মাঝদি সম্পর্ক গইত্তো চাইলে মাঝদি গাম দিয়া ফরে, দুইয়ান ইডরে যদি এক্কানর এক্কান লাগাইতো চাইলে মাঝদি সেমিট দিয়া ফরে, আবার সেমিট ইন দিলে দুইয়ান তত্তা লাগিবো নে? তত্তা লাগিবো নে? দুইয়ান তত্তা যদি লাগাইতো চ, মাঝদি ফেরাক মারা ফরে। আল্লাহ হদ্দে বন্দা, দুইয়ান তত্তার মাঝে সম্পর্ক অইবল্লাই মাঝদি ফেরাক লাগে, দুইয়ান ইডর মাঝখানে সম্পর্ক অইবল্লাই মাঝদি সেমিট লাগে, দুইয়ান হঅসর মাঝখানে সম্পর্ক অইবল্লাই মাঝদি গাম লাগে, দুইয়ান হঅরর মাঝখানে সম্পর্ক অইবল্লাই মাঝখানে সুতা লাগে। ও বন্দা, তোঁয়ারা অইলা দে মানুষ, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ও ইনসান মানুষ, রহমানল্লাই সম্পর্ক গইত্তো চাইলে মাঝদি এক্কান জিনিস লাগিবো, তার নাম অইয়্যে দে আল্লামাল কোরআন। তইলে কোরআন ইবা গাম, হ। কোরআন ইবা কি? গাম। গামে হাবছ লাগায়, কোরআনে বন্দাল্লাই আল্লাল্লাই সম্পর্ক গরায়। সুবহানাল্লাহ হঅ না। ন বুঝর ইয়া। কোরআনর হাম কি? বন্দারে হাল্লাই সম্পর্ক গরাইবো দে? বুঝর না? আচ্ছা, এনগরি হঅ ইয়া। এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুইলতো চাইলে এডে হউয়ান জিনিস লাইবো? তিন্নান জিনিস ন লাইবো? এক্কান অইয়্যে দে যারে তুলিবো, দুই নম্বর অইয়্যে দে যে তুলিবো, তিন নম্বর অইয়্যে দে মাঝদি যিয়ান দি তুলিবো। তিন্নান জিনিস ন লাইবো? ইউসুফ আলাইহিস সালাম উগ্গা পয়গাম্বর আছিল, সুন্দরর রাজা। তামাম পৃথিবীত বলে যেদিক্কিন সুন্দর আছে, ইনরে দুই ভাগ গরিয়েরে আল্লায় হালিগাই এক ভাগ দিয়ে দে ইউসুফ আলাইহিস সালামরে, আর এক ভাগ দিয়ে দে তামাম দুনিয়ারে। আবার ইউসুফ আলাইহিস সালামর সৌন্দর্য সহ তামাম দুনিয়ার সৌন্দর্য বেগ্গিন এক্কান দি আনিলো, আঁরার নবীর সৌন্দর্যর সামনে বলে 1 কোটি ভাগর এক ভাগও ন অইবো। আল্লার রসুলর উগ্গা সাহাবী জাবের রদিয়াল্লাহু তাআলা আনহু, পূর্ণিমার 14 তারিক্কে চান, ইয়ানও বলে চাই, আঁরার নবীর চেহারাও চাই। একবার দুইবার ন, হয়েকবার চাই। চাইয়েরে বলে সিদ্ধান্ত লইল দে, হদ্দে চান সুন্দর অইবো না আঁরার নবী সুন্দর অইবো, চান সুন্দর অইবো না আঁরার নবী সুন্দর অইবো। হ্যাঁ, হইতে হইতে আতিক্কে বলে চানর মাঝখানে উগ্গা দাগ দেইক্কে। চাঁদর মাঝদি উগ্গা কি দেইক্কে? দাগ দেইক্কে। তহন জাবেরে হদ্দে রদিয়াল্লাহু আনহু, হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই দ্বন্দ্বত ফরি গেলাম মুই। পূর্ণিমার চাঁদ বেশি সুন্দর নাকি অনর চেহারা বেশি সুন্দর? কিন্তু আঁই কিছুক্ষণ ফরে দেইদ্দে, পূর্ণিমার চাঁদর মইধ্যে দাগ লাগি গিয়ই, অনর চেহারায়ে আনোয়ারত এক দাগও নাই। সুতরাং পূর্ণিমার চাঁদের চাইতে অনর চেহারার সৌন্দর্য অনেক বেশি। ওয়াজহুহু কাল বাদরি আও শামসিদ দুহা, ওয়াজহুহু কাল বাদরি আও শামসিদ দুহা, সাদরুহু মিশকাতু আনওয়ারির রুসুল, কুল্লামা মাসসা লিশাতিন জারআহা, আদা ফিহিদ দাররু মিনহু ওয়াহতাফাল। ইউসুফ আলাইহিস সালাম উগ্গা সুন্দর পয়গাম্বর আছিল। ইবারে মাইনষে মহব্বত গইত্তে গইত্তে এক্কুবারে গাতত ফেলাই দিয়ে। যত মুসিবত আইস্যে, বেগ্গিন মহব্বত গরি গরি আইস্যে। ইউসুফ আলাইহিস সালামর উঅরে যি মুসিবত আইস্যে, কিয়র হারনে আইস্যে দে? মহব্বতর হারনে। যেঁত্তে শেষ বারর মইধ্যে জিয়লত গেইয়্যে, শেষ। এত্তু বাইর অইয়েরে মন্ত্রী অই যাইবো দিয়া। শেষ মুসিবত অইয়্যে দে জিয়ল। এর জিয়লত যেঁত্তে গেইয়্যে বলে ইউসুফ আলাইহিস সালাম, তো জেলত যিবা ওসি আছে, থানার ওসি, ওসিয়ে বলে আইয়েরে ইউসুফ আলাইহিস সালামরে হদ্দে, হদ্দে আঁত্তু অনরে মহব্বত লাগেদ্দে। হদ্দে তোর ঠেঙ্গান ইক্কান। কেন গইত্তে? হদ্দে মাফ চাইতে। হদ্দে কিয়া? মাইনষে মহব্বত গইল্লে মাফ চায় নাকি? হদ্দে আজ ফইয্যন্ত যেদিন মুসিবতত ফরগি, বেগ্গিন মহব্বতর হারনে ফরগি দে। হদ্দে কেনে? হদ্দে ছোড বেলার মইধ্যে আঁর ফুয়ে মহব্বত গইর্গে, চুর বানাই দিয়ে। আবার বাফে মহব্বত গইর্গে, বেইয়্যে অলে গাতত ফেলাইয়্যে। জুলাইখায় মহব্বত গইর্গে, জিয়লত আইন্যে। তুঁই মহব্বত গইল্লে ফাঁসি যাগই ফরিবো, আল্লার ওয়াস্তে মহব্বত ন গইত্তি। ইউসুফ আলাইহিস সালামরে যেঁত্তে বেইয়্যে অলে হডে ফেলাই দিয়ে? গাতত ফেলাই দিয়ে। গভীর কূপ। ফালাম্মা যাহাবু বিহি ওয়া আজমাউ আন يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون وجاءوا أباهم عشاء يبكون قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين. হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বাফে যেত্তে বেশি মুহাব্বত গরের, ভাইয়ে অলর মনর বাঘে হাই ফেলাইয়ে। ইউসুফরে বাঘে হাইয়ে না? হাইয়ে। বনর বাঘে না হাই? বাঘর নাম অইয়ে হাসদ। মনর বাঘর নাম কি? হাসদ, হিংসা। ভাইয়ে অলর মনর বাঘে ইউসুফরে হাই ফেলাইয়ে, হাই এক্কেবারে গাতত নিচে ফেলাই দিয়ে। তই ইউসুফ আলাইহিস সালাম হডে ইয়া? নিচে। ভাইয়ে অলে যেত্তে গাতত ফেলাই দিয়ে ইউসুফ আলাইহিস সালামরে। হনোদিন ইউসুফ আলাইহিস সালামে কল্পনা গইজ্জে নে গাতত্তুন আবার উডিয়েরে জিয়াতা অইয়েরে মিশরর রাজা অইবো? বেশি যেদ্দুর মনত আইলে আইস্যে, হনিক্কা এত্তু এক্কা তুলি লইয়েরে গোলাম তোলাম বানাইলে হম আজ হম ফাঁসি দেওয়ানত্তু বড় যাবজ্জীবন ভালা। জান্নান বাঁচে। এক্কেবারে ভিতরে নইলে ফুলকাতি ফানি টানি দিয়েরে হনোমতে হায়াত্তান হাডন এরিবো। এহন ইউসুফ আলাইহিস সালামরে যে গাতর ভিতর গভীর কূপর মইধ্যে ফেলাই দিয়ে, হনোদিন কল্পনা গইজ্জে নে? হয়তো বন্দায় যিন কল্পনা ন গরে, ইন বেগ্গিনরে বাস্তবায়ন গরে দে হনে? প্রত্যেক দিন ইউসুফ আলাইহিস সালাতু ওয়াস সালামে যেত্তে গাতত ফরি গিয়ই, ভাইয়ে অলে সোঁইত আছে, হনো এত্তু কে তুলিয়েরে ইক্কা ফাটাই দের নি ঘর উজু। কিয়ল্লা ঘর উজু ফাটাই দিলে ইতারা বেশি বিফদত ফরিবো। কিয়ল্লা উন আইয়েরে ইয়াকুব আলাইহিস সালামরে হইল দে, "আব্বু, আঁর ভাইয়রে বাঘে হাই ফেলাইয়ে। তুই বিশ্বাস ন গইল্লে চ না ইয়া হঅর।" ইয়াকুব আলাইহিস সালাম বলে হঅর সুঅর চাইয়েরে হঅর দে, "ও মারে, আঁর ফোয়ারে বাঘে হাইয়ে দে, বাঘ ইবা কেন বুদ্ধিমান, আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে নাকি? হঅর ইবার মইধ্যে রক্ত আছে, এক্কা গরি ফাটা কেনে?" চুরাইয়া চুরি গইল্লো, বেকুইফ এক্কান গরি যাগই হয় দিবো। উনে ইয়াকুব আলাইহিস সালামরে বাঘে হাইয়ে দে ইয়ান ফরমান গরিবল্লাই, ইউসুফ আলাইহিস সালামরে বাঘে হাইয়ে দে ইয়ান ফরমান গরিবল্লাই, শরীরত্তুন পাঞ্জাবি খুইল্লে, সল ঝরাইয়েরে রক্ত টক্ত মাইক্কে, এক্কা ফাড়ি দিবল্লাই মনত ন আছিল। এনে সহি সালেম জুব্বা ইবা পাঞ্জাবি ইবা আনিয়েরে দিয়ে। আর চাইয়া। তই ইয়াকুব আলাইহিস সালামে চাইয়েরে হঅর দে, হতা বাঘে তইলে আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে না? তো কি হঅর? بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون. وجاءت سيارة فأرسلوا واردهم فأدلى دلوه. قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون. ব্যবসায়িক দল হদুন, ইতারা রাস্তা ইবা এগজা যায়। আচ্ছা, এগজা যায় দে রাস্তা ইবাত আঁজে না মানুষ? এই এলাকার উগ্গা মানুষ যদি ওই ইন্দি রাস্তার মাথা ফইয্যন্ত যাইবার সমত মাঝ ফথর মইধ্যে যদি মাইনষত্তু ফাঁচবার ফুছার লয়, ওডা মেইন রোডত হন্দি যাইয়ুম দে, মাইনষে তার ফল ন হইবো, তুই আর ঘরত যাবি। ফত্তিদিন যাইতে, প্রায় সময় যাইতে রাস্তা ইবা ন ভুলে। কিন্তু এদিন ব্যবসায়িক দল উনে ইউসুফ আলাইহিস সালামরে গাতত ফেলানর ফরে ইতারা রাস্তা যিবা বায় যাইতো ইবা ভুলিয়েরে ইবা বায় আগিয়ে। আচ্ছা, ভুইল্লে দে নে ভুলাই দিয়ে দে আল্লায়? আফত আগিয়ে। আঁরার দেশত ইয়ালে ফড্ডি আইয়ে হয় দিবো। ইক্কা আগিয়ে। আইয়েরে ইতারা হদ্দে, আঁরা বেকুইফ ফথত কা আগিয়ি গই। এডে হনিক্কা ফানি টানিও ন দের। ইন্দি উগ্গা কুয়া দেহা যার দুয়া, এডে ফানি টানি ফজন চা। এ রশি লইয়েরে বালতি লই মানুষ উগ্গারে ফাটাইয়ে। যিবারে ফাটাইয়ে ইবার নাম বলে মালেক ইবনে দুবর। মালেক ইবনে দুবর। ইবারে ফাটাইয়ে আর হদ্দে যাইয়েরে বালতি ইবা ফেলাইছে আর রশি ফেলাইছে। রশি ফেলাইয়ে। আল্লাহ ইউসুফ আলাইহিস সালামরে হদ্দে, এই সুযোগ আর ন ফাইবা, তাড়াতাড়ি উঠি বালতিত বই যাও গই। ইউসুফ আলাইহিস সালাম বালতিত বই গিয়ে, টানের। যেত্তে বেশি ভারি অ, হদ্দে এডি আর ফানি না, কেন ভারি। যেত্তে উঅরে তুইল্লে, দেহের তো মারে ফানি ন। ইবা তো উগ্গা ফোয়া। ফুয়া দে আবার যেইল্লা সন্তান নঅ, সাধারণ নঅ, ইবা অসাধারণ সুন্দর। এতল্লাই দেইয়েরে বলে ডাক মাইরগে, يا بشرى هذا غلام। হেন কেন সুন্দর ফুয়া। وأسروه بضاعة, তাড়াতাড়ি আনি লুকাই রাহের। কিয়ল্লা হদ্দে, ইবা যদি বাজারত তুলি বেচিলে ব্যবসা আর গরা নঅ ফরিবো। ইবা দাম ফাইয়্যে। হবর ফাইয়্যে দে ইউসুফ আলাইহিস সালামর ভাইয়ে অলে, তোঁয়ার ভাইয়রে তো গাতত্তুন ব্যবসায়ী অলে তুলি ফেলাইয়্যে। আতিক্কা হাঁদাহাঁদি গরিয়েরে যদি সুরি এডে আই যাগই, তোরা বিফদত নঅ ফরিবি? তোরা আবার যা। ইউসুফ আলাইহিস সালামর ভাইয়ে অল, 10 ভাই আবার আইস্যে। হদ্দে, তোঁয়ারা বলে গাত ইবাত্তুন উগ্গা ফুয়া তুইল্যো? হদ্দে ইবা আঁরার ভাই, বেশি অসত্য গরের দে, এক হাজার চুরি গরের দে যাগই, ইবা আঁরার গোলাম, এতল্লা ইবারে গাতত ফেলাই দিয়্যি দে। তোঁয়ারা ইবারে কিয়ল্লা তুইল্যো দে? হদ্দে এহন আঁরা তুইল্যি, ইবা বেশি সুন্দর, ইবা আঁরারে বেচি ফেলাইবো না? হদ্দে এডে হনিক্কা হাঁছে ফিছে কিয়রে বেচি নঅ ফারিবা, তোঁয়ারারে বেইচ্চুম দে এক্কান শর্ত। ইয়ান অইলদে দূরে হনিমিক্কা লই যাইবা গই। হঅ না, না, আঁরা এক্কুবারে মিশরর বাজারত লই যাইয়ুম, এডে নঅ। তো হদ্দে হঅ টিঁয়া? হয় 20 টিঁয়া। ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে বেচি দিয়্যে দে হঅ টিঁয়া দি? وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين. دراهم معدودة, 20 টিঁয়া দি বেচি, একজনে 2 টিঁয়া 2 টিঁয়া লইয়েরে চকলেট হাই ফেলাইয়্যে, ইউসুফ আলাইহিস সালামরে ইতারা লই গিয়ে, মিশরর বাজারত লই যাই, এন দাম অইয়্যে দে ইউসুফ আলাইহিস সালামর। এক ঢাহ দি স্বর্ণ, আর এক ঢাহ দি ইউসুফ। এইল্লা ওজন গরিয়েরে বেচা কিনা অইয়্যে। এই দুনিয়াত কিয়ে কিনিত ফারিবো না বাদশা ছাড়া? আল্লাহ ইউসুফর দাম বাড়াই দিয়্যে দে কিয়ল্লাই? ইউসুফ আলাইহিস সালামরে যেহেতু মিশরর বাদশা বানাইবো, কিছু অভিজ্ঞতা অইবল্লা বাদশার ঘরত ফাটা নঅ ফরের না? এতল্লা দাম এন ভাবে বাড়াই দিয়্যে দে, মিশরর বাজারর মইধ্যে ইউসুফ আলাইহিস সালাম বেচা কিনা অইয়্যে দে, এক ঢাহ দি ইউসুফ, আর এক ঢাহ দি স্বর্ণ। আজিজে মিসরে লই যাইয়েরে বউঅর এডে গেইয়্যে। হদ্দে أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا। আঁরাত্তু এনে ফুয়াছা নাই। ইবা কিনি আইন্যি দে কুটি কুটি টিঁয়া দিয়েরে। ইবারে সুন্দর গরি সসম্মানে রাহো। বুইজ্জো না? ইবারে আঁরা ফুয়া বানাইত ফারি। এডে জুলাইখার মতলব হারাফ অই গিয়ে। লম্বা হতা ইয়ান নয়, বুঝাইতাম চাইলাম দে, তইলে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে আছিল দে হডে? নিচে। তুলইন্যা আছিল দে উঅরে। মাঝদি আছিল দে রশি, মাঝদি আছিল দে রশি। তইলে এক্কান জিনিস নিচে থাইলে ইবারে যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাগে দে? তিন্নান, যারে তুলিবো, যিবায় তুলিবো, যিয়ান দি তুলিবো। যারে তুলিবো, যিবায় তুলিবো, যিয়ান দি তুলিবো। ইয়ো আল্লাহ হদ্দে বন্দা, তোঁয়ারা অইলা দে ইনসান নিচে, আঁই অইলাম দে রহমান উঅরে। তোঁয়ারা নিচর ইনসানরে আমি আল্লাহ চাইদ্দে উঅরে তুলিবল্লাই। তো আঁই এক্কান রশি ফাটাইয়্যি, আমার রশির নাম অইয়্যে দে কোরআন। واعتصموا بحبل الله جميعا ولا تفرقوا। হাবলুন হয় দে রশিরে। হাবলুল্লাহ মানে আল্লাহর রশি। আল্লাহর রশির অনেক তফসির আছে, এক তফসির অইয়্যে দে আল্লাহর কোরআন। এক তফসির অইয়্যে দে কি? আল্লাহর কোরআন মানে আল্লাহর রশি। মানুষ অইয়্যে দে নিচে, আল্লাহ অইয়্যে দে উঅরে। মাঝদি আল্লায় কোরআনর রশি ফেলাইয়্যে, যারা যারা কোরআনর রশিরে ধরিবা, আল্লাহ হদ্দে আঁই এমন উগ্গুয়া টান মারি গিয়ুম, এক্কু টানর চডে বেগ্গুনরে জন্নতুল ফেরদৌসত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را هم بخوان۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনর নিয়ামত ইবা অইয়্যে দে সবচেয়ে বড় নিয়ামত। আল্লাহ পাক পরওয়ারদিগারে আলম এই কোরআন ইবারে আল্লায় ইনসানরে উম্মতে মুহাম্মদিয়ার হাঁছে ফাটাইয়্যে দে। আল্লাহ পাক রব্বুল আলামিন এই কোরআনর উসিলায় কিয়ামতর ময়দানর মইধ্যে কোরআনর সুপারিশে হাজার হাজার উম্মতে মুহাম্মদিয়ার জন্নতর ফয়সালা গরি দিবো। সুবহানাল্লাহ। তইলে কোরআন ইবা ছোড নিয়ামত নে বড় নিয়ামত? হ্যাঁ? নিয়ামত ইয়ান শুকর আদায় অইবো দে হঁত্তে, কোরআনে হদিন হক ফারো। সামনে উগ্গুয়া মাস আইয়্যে দে রমজান মাস। কি মাস? রমজান মাসর ফরিচয় দেদ্দে আল্লায়, شهر رمضان الذي أنزل فيه القرآن। রমজান মাস, যেই মাসর মইধ্যে আল্লায় কোরআন নাজেল গরি গিয়ে। কি নাজেল গরি গিয়ে? তইলে কোরআনর লয় রমজানর লয় সম্পর্ক আছে। কোরআনর লয় রমজানর লয় সম্পর্ক আছে। অত কোরআন ইবা বড় নিয়ামত, কোরআন নিয়ামতর শুকর আদায় অইবো দে, কৃতজ্ঞতা প্রকাশ অইবো দে, হদিন হাম গরা ফরে। কি গরা ফরে? হাম। কি হাম? খেতির মইধ্যে, রুয়র মইধ্যে খের বাছন, এইল্লা হাম ন। কি হাম? হয়তো উজু বানাই বইয়েরে নিয়মিত কিছু কোরআনর তেলাওয়াত গরা ফরিবো। নিয়মিত কিছু কোরআনর তেলাওয়াত। লাভ কি অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, হনো কেউ যদি আল্লার কিতাব, আল্লার কালাম, এই কোরআনে মজিদত্তুন উগ্গুয়া হরফ তেলাওয়াত গরিয়ে দে অয়, হমপক্ষে 10খান নেকি সওয়াব আমলনামার মইধ্যে আল্লায় লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। হনো কেউ নিজে যদি ফরিয়ে দে অয়, ফতি হরফে 10 নেকি। মানি বুঝি, অর্থ বুঝি ফইল্লেও সওয়াব, অর্থ ন বুঝি ফইল্লেও সওয়াব। ইয়ান এক্কা ঠিক গরো। অর্থ বুঝি কোরআন ফইল্লে সওয়াব, অর্থ বুঝন ছাড়া কোরআন ফরি সওয়াব নাই। নাউজুবিল্লাহ। আচ্ছা, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কোরআন ফরিলে সওয়াব অইবো, হাদিস যিবাত হইয়ে, ইবার মইধ্যে হুজুরে মেসাল দিয়ে দে কি দি? لا أقول ألف لام ميم حرف। মেসাল দিয়ে দে কি দি? আলিফ লাম মিম দি। কিয়া, আলহামদু দি হইলে অসুবিধা আছে নে? হনিকায় আলহামদু ফরিগিয়ে 500 হরফ 50 নেকি। কিন্তু রসুলে মেসাল দিতে, উদাহরণ দিতে, দৃষ্টান্ত দিতে, এক্সাম্পল দিতে, বুঝাইতে কি দি বুঝাইয়ে দে? আলিফ লাম মিম দি। চাই এবার অনর হাছে আঁর প্রশ্ন অইয়ে দে, আলিফ লাম মিমর অর্থ কি? কিয়াই ন জানে। হদে কিয়াই অর্থ ন জানে দে, এইল্লা শব্দ দিয়েরে কোরআন ফইল্লে সওয়াব অইবো। হতা ইয়ান রসুলে কিয়ল্লা হইয়ে দে? আল্লার পয়গাম্বরে হদ্দে, উম্মত, কোরআন শরীফ অর্থ বুঝি ফরন্নান ভেরি গুড, অর্থ বুঝন ছাড়া ফরন্নানও গুড। অর্থ বুঝন ছাড়া ফরনও গুড, হ্যাঁ, অর্থ বুঝি ফইল্লে ভেরি গুড। কিন্তু অর্থ বুঝন ছাড়া ফইল্লেও কি আছে? সওয়াব আছে, 10 নেকি। ইন নিজে ফইল্লে না, কিন্তু ফোয়াছারে যদি ফরাইতে গিয়ন দে, এডে গত বছর আইছছিলাম দে ইয়া, হেফজহানা তেমন চাঙ্গা ন আছিল। ইয়া আল্লাহ দিলে হেফজহানা অইয়ে। ফোয়াছারে যদি কোরআনর হাফেজ আলেম বানাইয়ন দে, লাভ কি অইবো? হাফেজ আলেমর মা বাফর দাম কি? হ দাম হো, আঁরার দেশত হাতে ফানসল্লা তো ন হয়, বৈরাত তো দূরর হতা। ফানসল্লা তো ন ডাহে দে। বেলা বিস্কুটর দে রং চা হাইবল্লাই ন ডাহে দে। ন ডাহক গই দে। এডে ন ডাহে দে না। অডে কি অইবো হল্লার? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل هذا؟ আল্লার পয়গম্বরে বয়ান ফরমার, من قرأ القرآن, যারা কোরআন ফইল্লো, وعمل بما فيه, কোরআন ফরিয়েরে ঠডি নডি ন গরে, কোরআন মতো আমল গরিগিয়ে, হাফেজ অইলে আমলদার হাফেজ অইয়ে, আলেম অইলে আমলদার আলেম অইয়ে। আল্লার পয়গম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম ওই হাফেজ আলেমর মা বাপ দুনুজনরে এন উগ্গুয়া তাজ ফরাইবো, এন উগ্গুয়া পাগড়ি, এন উগ্গুয়া মুকুট ফরাইবো। হদে ইবার আলো সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। মানুষ বলে আশ্চর্য গরিবো। যেত্তে আইবো, জ্বলের। হইলে বলে সাধারণ মাইনষে মনে গরিবো দে ইবা হনো এরদোগান আইয়ের নি, তুরস্কর প্রেসিডেন্ট, যে জ্বলা জ্বলের। ও মারে, হদ্দুর আইস্যে আর বলে দেহের দে ইবা অটো রিক্সা চালাইতে তো আদ্দোসো গরি। কিরে? উডা আঁই তো ফইলা হন ফিয়াম্বর টিয়াম্বর নবী টবি আইয়ের বইটা আর কি। তুরস্কর প্রেসিডেন্ট আইয়ের বইটা আর কি। তুই কেনগরি জ্বলর? তুই কি গইজ্জস দে এক্কা আজ ন গরস? ঘটনা কি? এনগরি জ্বলর কা? তহন বলে ওই দুনিয়ার রিক্সাওয়ালা ইবা বলে ডাক মারিয়েরে আনন্দর সহিত হইবো দে, আঁই তো দুনিয়ার পরিচিত আছিলাম দে রিক্সাওয়ালা, কিন্তু আঁর উগ্গা ফোয়ারে কোরআনর হাফেজ বানাইয়্যি, আলেম বানাইয়্যি, আঁর ফোয়া ইবা হাফেজ আলেম অইয়েরে ঠডি নডি ন অই কোরআন মতো আমল গরি গিয়ে, আল্লাহ পাক রব্বুল আলামিন ইয়ানর ফুরস্কার হিসাবে আঁর মাথাত এমন উগ্গা তাজ পরিধান গরাইয়্যে, যেই তাজর, যেই মুকুটর আলো সূর্যর আলোর চাইতেও বেশি। সুবহানাল্লাহ। তইলে নিজে ফইল্লেও লাভ হয় না, নিজে ফইল্লেও এক হরফে 10 নেকি, ফোয়াছা ফরেদ্দে ইতারার মা বাপ বনিলেও লাভ। তো হদ্দে হুজুর, আঁর আত্মীয় স্বজন আছে দে ইতারা, ইতারারে মাহরুম গরিবা না? ফোয়াছা তো এহন আর নাই, ফরাই ন ফারিম। নিজেও এহন আর ফরি ন ফারির। আলহামদু হইতে গেলে এলহামদু আই যাগই, গাল তাল গিয়ে গিয়ে। তা এহন আঁরার নাতি ফুতি ফরের তো আল্লাহ দিলে, ভাইফুত টাইফুত ফরাইত্তো। তা আঁরার ব্যাপারে রসুল আব্বা কিছু ন হয় নাকি? হ্যাঁ, হইয়্যে তো। قال رسول الله صلى الله عليه وسلم: من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি, কোরআনরে যথাযথভাবে হেফাজত গইল্লো, কোরআনর বর্ণিত হালালরে অর্জন গরি, হারামরে বর্জন গইল্লো, আল্লাহ বলে শুধু ফরইন্নারে জন্নত দিবো দে নয়, ইবারে স্পেশাল এক্কান কার্ড দিবো, স্পেশাল এক্কান পাওয়ার দিবো, স্পেশাল সুপারিশ গরিবার পাওয়ার দিবো। আল্লাহ বলে হইবো দে, তোঁয়ার পরিবার পরিজনর এমন 10 জন মানুষর লাই সুপারিশ গরো, যারার লাই জাহান্নাম বাধ্যতামূলক অই গিয়ে, এইল্লা 10 জন মানুষরে সুপারিশ গরি ওই হাফেজ আলেমে জন্নাতুল ফেরদৌসত লই যাইবো। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ আল্লাহ পাক রব্বুল আলামিন আঁরারে কোরআন ফরইন্যা, কোরআন ফরইন্যার মা বাপ, হমাস হম কোরআন ফরইন্যার ঘনিষ্ঠ আত্মীয় বনিবার অইলেও তৌফিক দান গরুক। তইলে ইয়া ফরেদ্দে ইবাও লাভবান। ফোয়াছা ফরাইলো লাভবান। ঘনিষ্ঠ আত্মীয় বনিলো। তাহলে হুজুর, আঁরার তো ইনার সুযোগ নাই। আঁরার হনো হাম নাই। ফরেদ্দে ইতারারে সহযোগিতা গরো। এই কোরআন ফরেদ্দে ইতারারে কি গরো? সহযোগিতা গরো। কোরআন ফরেদ্দে ইতারারে সহযোগিতা গইল্লেও লাভবান। মিষ্টি নেন, চতুর্দিক থেকে মজা। চতুর্দিক থেকে। সামনে রমজান আইয়ের। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানর 2 মাস আগে অইতে প্রস্তুতি লইতো। কেনগরি? দোয়া ফরিগি দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ইবা ফরিগি মানি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানল্লা কি লইয়ে দে? প্রস্তুতি। আঁরার তো প্রস্তুতি আছে না? হদে নাই কি? সনা বুটর দাম দাম ফুছার লইতে না মাইনষত্তু? হারত ইস্তারি দের, মার্কেটত হঅর হইল্যা আইস্যে, ফুছার লইতে। হ্যাঁ, প্রস্তুতি নেই হঅ। ইনর প্রস্তুতি ন। রমজান মাস ইবা অইয়্যে দে হঅনর মাসও নয়, ইবা শপিংঅর মাসও নয়, ইবা অইয়্যে দে শুধুমাত্র এবাদতর মাস। আল্লাহর পয়গাম্বরে এক হাদিসর মইধ্যে তিন প্রকারর মানুষল্লা বদদোয়া গরিগিয়ে। আল্লাহর পয়গাম্বর একদিন মসজিদে নববীর মইধ্যে মেহরাবত থিয়াই প্রথম সিঁড়িত ঠেং দিয়ে, হঅদে আমিন, দ্বিতীয় সিঁড়িত ঠেং দিয়ে, আমিন, তৃতীয় সিঁড়িত ঠেং দিয়ে, হঅদে আমিন। সাহাবায়ে কেরাম অলে ফুছার লর, হুজুর, ইয়ার আগদি হনিক্যা দোয়াও ন গরে, সূরা ফাতেহাও ন ফরে, আমিন ক্যা হইলান? আল্লাহর পয়গাম্বরে ফরমাদ্দে, এই মাত্র জিবরাইল আমিন আইয়েরে তিন প্রকারর মানুষল্লাই বদদোয়ার হতা হইয়্যে, জিবরাইলে প্রস্তাব দিয়ে, আঁই নবী আমিন হইয়েরে সম্মতি দিলাম। তিন প্রকারর মানুষ অভিশপ্ত মানুষ, তিন প্রকারর মানুষ ধ্বংস মানুষ, এই তিন প্রকারর মানুষল্লাই বদদোয়া গরি দিলাম। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তিন প্রকারর মানুষ যারার বদদোয়া, যারার লাই ধ্বংস কামনা প্রস্তাব রাইক্যে দে জিবরাইলে, আমিন হইয়্যন দে অনে, সিদ্ধান্ত গরিগিয়ে দে আল্লায়, ইয়াত্তুন নিকৃষ্ট মানুষ আর অইত ন ফারে, উন হন আঁরারে এক্কা গরি হঅন না। আল্লাহর পয়গাম্বরে বয়ান ফরমার, হঅদে আঁই যেত্তে প্রথম সিঁড়ির মইধ্যে ঠেং দিলাম, জিবরাইল আমিন আইয়েরে বদদোয়া গরের, ওই মানুষ ধ্বংস অই যউকগই, যিবার সামনে আমি নবীর নাম উচ্চারণ অইয়্যে, কিন্তু দুয়া ঠুঁট লারিয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরুদ শরীফ ন ফরে, মানুষ ইবা ধ্বংস অই যউকগই। বদদোয়া গরিগিয়ে দে হ প্রকারর মানুষল্লা? এক নম্বর ওই মানুষ, যিবার সামনে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উচ্চারণ অইয়্যে, কি ন ফরে? দরুদ ন ফরে। তইলে দরুদ এক হাজার ফরি ফরি যা ফরিবো না, এডে এক মাহফিলর মইধ্যে হমত 200 বারর ধরে নাম উচ্চারণ অর, এতবার ফরিতে কি না? لا يكلف الله نفسا إلا وسعها। আল্লায় বন্দারে সাইধ্যর বাইরে হষ্ট ন দে। দরুদ শরীফ ফরন মানি যে হনো মজলিসত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক ফুনিলে প্রথমবার দরুদ ফরন ওয়াজিব। আরবির মইধ্যে দরুদ হয় দে সলাতরে। নামাজ হয় দে আরবির মইধ্যে, নামাজর আরবিও কি? সলাত। সলাত, নামাজ, সলাত, দরুদ, দুনুয়ার মাঝে সম্পর্ক আছে। কেনে? নামাজ কমপ্লিট অইবো দে দরুদ ফইল্লে। হ্যাঁ, নামাজ কমপ্লিট অইবো দে দরুদ ফইল্লে। আবার নামাজ যেইল্লা দরুদ অইল্লা। কেন? নামাজ যেন চাইর প্রকারর নামাজ আছে, দরুদও হ প্রকারর? চাইর প্রকারর। নামাজ চাইর প্রকারর কি কি? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। হঅ চাই উয়া, নমাজ হ প্রকার? ফরজ, ফরজ হ রাহাত? চাইর রাহাত। 17 রাহাত। দৈনিক ফরজ হ রাহাত? গণনা নইলে। ফজরত দুই, জুহরত চাইর, চাইরে দুইয়ে ছয়, মগরিবত তিন, ছয় তিন। আসরত চাইর। 13, এশারত্তু 4, 17 নইল নে উয়া? তইলে দৈনিক ফরজ নোয়াজ হ রাহাত? 17 রাহাত। দৈনিক ওয়াজিব নোয়াজ হ রাহাত? এক রাহাত? এক রাহাইত্যা নোয়াজ নাই, চাইয়ো। ইন আইয়ের ইয়া দেইবা সামনে। ইবা দৈনিক হইয়্যে দে, আর নইলে ওয়াজিব নোয়াজ আরো বউত নাই, ঈদর নোয়াজও ওয়াজিব নয় নে, ডেইলি হিসাবে হইদ্দে ইত্তে বছরে। ডেইলি ফরজ নোয়াজ হ রাহাত, ডেইলি ওয়াজিব নোয়াজ হ রাহাত? 17-র লয় 3 যোগ গইল্লে হত? 20 রাহাত। আল্লাহ হদ্দে বন্দা, ডেইলি 17 রাহাত ফরজ ফরিবা, ডেইলি 3 রাহাত ওয়াজিব ফরিবা, 20 রাহাত। নবীয়ে হদ্দে, ও আঁর উম্মত অল, ডেইলি ফরজ অদ্দে ওয়াজিব মিলি 20 রাহাত ফরিবা। রমজান অইয়্যে দে বোনাসর মাস, রমজান আইলে 20 ইবারে আবার তারাবি দিয়েরে ফরি দিবা। তইলে তারাবির নোয়াজ হ রাহাত? আষ্ট টাষ্ট ন হইয়ো। 20। আষ্ট হইলে হষ্ট অইবো। হইবা দে কি? নাইলে উয়া ফরজ 17, ওয়াজিব 3, 17 3 20, বছর টিয়া 20 রাহাত ফরজ ওয়াজিব ফরগি, রমজান আইলে ইবা বোনাসর মাস দে, আর 20 রাহাত তারাবি ফরগিম দে। তো হদে গিয়া উয়া। এই আষ্ট ফইল্লে আরো ভালা নয় নে? ও আষ্ট ইবা 20-র ভিতর আছে না নাই? নাই? আছে। 20 আষ্টর ভিতর আছে না? নাই। একজনে হদ্দে বাজারর মইধ্যে জিনিস ইয়ান বেচের দে 8 টিঁয়া, আর একজনে হদ্দে 20 টিঁয়া। তঅনত্তু হ টিঁয়া লই যা ফরিবো? 8 টিঁয়া দিয়েরে, যদি ইয়ান 8 টিঁয়া অইলেও, 8 টিঁয়া দি কি গরিবো? জিনিস ইয়ান কিনি আর 12 টিঁয়া চা টা হাইবো। যদি তে 8 টিঁয়া লই গিয়ে দে, যদি দেহে দে 20 টিঁয়া, তে হজ্জ গরা ন ফরিবো? ইয়া আঁরা যারা 20 রাহাত ফরির, যদি হদ্দে ও 8 রাহাত না, তারাবি। তে 8 রাহাত ইন তারাবি অইবো, আর 12 রাহাত ইন দিয়েরে কিয়ামতর মাঠর মইধ্যে বেড়াইয়ুম। অসুবিধা আছে না? তইলে নামাজ হ ফকার? সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত হঅ না, হ রাহাত? আঁরা হইল্লা সুন্নি দেইক্যা না, সুন্নতে মুআক্কাদা হ রাহাত ন জানি। সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত। ফজরর আগে দুই, জোহরর আগে চাইর, চাইরে দুইয়ে ছ, আগে 6 রাহাত। আর তিন, আর 6 রাহাত ইন অইয়্যে দে ফরর। জোহরর ফরে দুই, মগরিবর ফরে দুই, এশারর ফরে দুই, হ রাহাত? ইয়া 6, ইয়া 6 হত? 12। 12 রাহাত সুন্নতে মুআক্কাদা। এই ছাড়া আর যত নামাজ আছে, তাহাজ্জুদ, এশরাক, চাশত, আওয়াবিন, ইন বেগ্গিন অইয়্যে দে নফল। তইলে বুঝা যার দে নামাজ হ ফকারর? চাইর ফকারর। দরুদ শরীফও চাইর ফকারর। দরুদ শরীফও 1 নম্বর ফরজ, 2 নম্বর ওয়াজিব, 3 নম্বর সুন্নতে মুআক্কাদা, 4 নম্বর নফল। ফরজ হঁত্তে? হদ্দে ফুরা জিন্দেগির মইধ্যে একবার দরুদ ফরন ফরজ। হ, ফুরা জিন্দেগিত একবার দরুদ ফরন ফরজ। আবার হনো এক্কান মজলিসত যদি আঁরার নবীর নাম উচ্চারণ অয়, ফথমবার দরুদ ফরন ওয়াজিব। ফথমবার দরুদ ফরন। নামাজর মইধ্যে দরুদ শরীফ ফরন সুন্নতে মুআক্কাদা। এই ছাড়া আর বই বইয়েরে রাস্তাঘাটে, দোয়ান ফারত, ফইরর ঘাঁডত, তারফরে গাড়িত গরি যাইবার সতি বই বইয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ভাইয়ল, দরুদ ফরিবাল্লা হনিক্যা মানা ন গরে, মানা কেনগরি গরিবো? দরুদ শরীফ ইয়ান এন এক্কান এবাদত, হনো এবাদতর বেফারে আল্লায়ে ন হয়, আঁই নামাজ ফরি তোঁয়ারাও নামাজ ফরো, আঁই নামাজ ফরি ফেরেশতা অলে নামাজ ফরে তোঁয়ারাও নামাজ ফরো, আঁই রুজা তাহি ফেরেশতা অলে রুজা তাহে তোঁয়ারাও রুজা তাহো, আঁই আল্লায় জাকাত দি ফেরেশতা অলে জাকাত দে তোঁয়ারাও জাকাত দো। এইল্লা হনো মিক্কা আল্লায় ন হয়, কিন্তু এক্কান এবাদতর বেফারে আল্লায় হইয়্যে দে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি। আল্লাহ হদ্দে নবীর উঅর দরুদ আঁইও ফরি, ফেরেশতাও ফরে। ইয়া আইয়ুহাল্লাযীনা আমানু, ও যারা বিশ্বাসী বন্দা, ইমানদার বন্দা, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। তোঁয়ারাও দরুদ ফরো, তোঁয়ারাও কি ফরো? তইলে চঅ, দরুদ শরীফর এবাদত ইয়ান হইল্লা গুরুত্বপূর্ণ। আল্লাহ হদ্দে আঁইও ফরি, ফেরেশতা অলেও ফরে, তোঁয়ারাও ফরো। আল্লাহ কেনগরি দরুদ ফরে? আল্লাহ আল্লাহ হিসাবে ফরে। আল্লাহ দরুদ ফরে মানে আল্লাহ রহমত ফাটন। আল্লাহ কি ফাটন? কি ফাটন? রহমত ফাটন। তইলে দরুদ শরীফ ফুরা জিন্দেগির মইধ্যে একবার ফরন ফরজ। হনো মজলিসত আঁরার নবীর নাম উচ্চারণ অইলে ফথমবার দরুদ ফরন ওয়াজিব। নামাজর মইধ্যে দরুদ ফরন সুন্নতে মুআক্কাদা। এছাড়া এনে হালি টাইমত বই বইয়েরে দরুদ শরীফ ফরন নফল। তইলে দরুদ শরীফ যারা নবীর নাম ফুনিয়েরে দরুদ ন ফরে, রসুলে ফরমাদ্দে ইতারা ধ্বংস অই যগ্গই। ইবা অইলদে প্রথম প্রকারর ব্যক্তি ধ্বংস। দ্বিতীয় সিঁড়িত যেঁত্তে ঠেং দিয়ে, আবার জিবরাইল আইয়েরে বদদোয়া গরের, ওই সমস্ত সন্তান ধ্বংস অই যগ্গই, যারা মা বাপ দুনোজন ফাইয়ে অথবা একজন ফাইয়ে, কিন্তু খেদমত গরি, সেবা গরিয়েরে মা বাফর মন জয় গরিত ন ফারে, মা বাফর খেদমত গরি জন্নত হামাইত ন ফারে। পয়গাম্বরে ফরমাদ্দে ইবা দুনিয়াইত ধ্বংস অই যগ্গই, আখেরাতর মইধ্যে ধ্বংস অই যগ্গই। এতল্লাই ও দুনিয়ার জগতর সন্তান সন্ততি অল, যারার ঘরর মইধ্যে মা বাফ আছে, বড় নিয়ামত আছে। মা বাফুন ফুজা নয়, মা বাফুন অনল্লা বুলি বুজা মনে ন গরিয়ন। মা বাফ আছে মানি দোয়ার ফ্যাক্টরি আছে মনে গর। স্বার্থ ছাড়া সন্তানল্লাই দোয়া গরে দে মা বাফ। বউত মাইনষে মনে গরে দে, হদে হে মহঙ্গা চইল, কুরা দুঁরে দুঁরে হাবাইতাম না বুড়া উনরে ইয়া। কিছু হাম ন গরে হদে। হাইম এক্কান লই শো, শো। কেনগরি ভাত হাবাইয়ুম চিন্তা গরি দে মহঙ্গা চইল। হদে তুঁই শুধু শো হদ্দে ইয়ান দেইক্যো দে নে, শোর ভিতরে কলবত হইজ্জার মইধ্যে আরেগ্গুয়া শব্দ আছে, ইবা অইয়্যে দে, ফুয়া ঘরত্তুন বাইর অন অইতে আইয়ন ফইয্যন্ত প্রত্যেক মা বাফে অন্তরত্তুন শুধু আল্লার হাঁছে ফুয়া ইবারে গছাই দে। ফথত যেন দুর্ঘটনা ন অয়। তুঁই ইয়ান ন দেহ, শো দেইক্যো দে না। এতল্লা যারার মা বাফ আছে, মা বাফ ফাইয়্যো, জন্নত হামাইত ন ফারো, রসুলে হদ্দে ধ্বংস। দুনিয়াইতো ধ্বংস, আখেরাতো ধ্বংস। তৃতীয় সিঁড়িত যেঁত্তে ঠেং দিয়ে, হুজুরর ফা মুবারক তৃতীয় সিঁড়িত যেঁত্তে রাইক্যে, তহন আইয়েরে বদদোয়া গরেদ্দে ওই মানুষল্লাই, যারা নাকি রমজান মাস ফাইয়্যে, রমজান ফাইয়্যে এন্ন খুশি অইয়্যে দে, হঅ রোজাত বেশি গম লাগে, কেন গম লাগে দে? অতে যে ইচ্ছা দে আঁরারে। আর যে হঅর ফরে, এইল্যা রোজা হঅদে 12 মাস তাইলে গম লাগে। রোজা মানি এন ন। রোজা মানি হানা ফিনা ন, হঅর ন। আঁরার দেশর মইধ্যে এহন নিয়ম অই গিয়ে দে, রমজান আইস্যে মানি নুয়া হঅরর ব্যবসা, আর কিছু ন। আঁই মনে গরি দে, এই যুগত যদি ইমাম আবু হানিফা তাইলে, ইদ্দে নুয়া হঅর ফিঁদি ইদ্দিয়াত যন মকরুহ ফতোয়া দিত। যে হারে ফুরা রমজান ইবারে আঁরা শুধু ওই এজ্জুর হঅর কিন্নম দে শপিংঅল্লা ঠিক গরি ফেলাইয়্যি। হডে নামাজ, হডে কোরআন তেলাওয়াত, হডে কি, ইনল্লা হনো সম্পর্ক নাই। ফুরা রমজান গেইয়্যই, একদিনও তাহাজ্জুদ ফরিত ন ফারে আফসোস নাই, হঅর এক্কান নিরস অইয়্যে দে ইয়ানল্লা হাঁদের। ফুরা রমজান শেষ অই গেলগই, এক ফারা কোরআনর তেলাওয়াত গরিত ন ফারে হনকিয়াত্তুন আফসোস নাই। শুধু আফসোস অইয়্যে দে ফেন ন এক্কা গরি দুরুদ শরীফ ফরিগি দে ইয়ানর। ফুরা রমজান গেলগই, হনো প্রকারর এবাদত গরিত ন ফারে, ইয়ানল্লা হনো আফসোস নাই। শুধু আফসোস অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে বেল্লান এক্কা টেঁট অইয়্যে দে। তে আফসোস গরেদ্দে শুধু ইন লই, আর কিন লই? ইন বলে রোজার প্রস্তুতি লইয়্যে দিয়া। বেল হত্তু লইবো, জুতা হত্তু লইবো, ইন নাকি প্রস্তুতি? রসুলে ফরমাদ্দে, যারা রমজান ফাইয়্যেরে জীবনর গুনাহ মাফ গরাইত ন ফারো, নিয়মিত ইফতারি হাইয়্যো, সাহারি হাইয়্যো, হঅর কিন্যো, দুঁরগিয়ো, বেড়াইয়্যো, বেগ্গিন গরিগিয়ো, জীবনর গুনাহ দঅদে তাই গিয়্যই, বরঞ্চ গুনাহ আরো বাড়ি গিয়্যই। রোজার মইধ্যে বউত মাইনষে গুনাহ গরে তো। এশারর ফরে তো শুরু অই যায় তাস খেলা, একবারে সেহেরি ফইয্যন্ত। হয়তো সময় হাডাই দে, সময় হাডাই দে নি। গুনাহ গরি গরি, নাফরমানি গরি গরি। হদ্দে তুই এই রমজানর মইধ্যে শতান বাঁধি ফেলাই হদ্দে ন নে? তুই ইতারা ইন গরিত কে ফারে? শতানে ন বাইন্ধে। শতানর হালতো ভাই বাইন্ধে না? তুই ইতার হালতো ভাই অলে ইন গরে দে রে। আল্লার পয়গাম্বরে ফরমাদ্দে, উম্মত, রমজান মাস ফাইয়্যো, জীবনর গুনাহ যদি মাফ গরাইত ন ফারো দে অয়, তইলে অন ধ্বংস, দুনিয়াও ধ্বংস, আখেরাতও ধ্বংস। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে রমজান মাসত জীবনর গুনাহ মাফ গরাইবার তৌফিক দান গরুক, আমিন হঅ। বিশেষ গরি এই রমজান মাস ইবা অইয়্যে দে কোরআনর মাস, নিয়মিত কোরআনে মজিদর তেলাওয়াত গরো গই। ও পর্দার আড়ালর মা বইন অল, রমজান মাস ইবার মইধ্যে এক্কান রুটিন গরো গই। উগ্গুয়া মানুষ যদি ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা, এইল্লা নিয়মিত যদি কোরআনর তেলাওয়াত গরে, রমজান শেষ অইতে অইতে হমত এক খতম কোরআনর অই যাইবো ইবাল্লাই। এক খতম কোরআন শেষ অই যাইবো ইবাল্লাই, চাইয়ন না। নমাজর আগে এক ফাতা, নমাজর ফরে আরেক ফাতা, হ ফাতা অইয়ে? দুই ফাতা। এক অক্তয় দুই ফাতা অইলে ফাঁচ অক্তয় 10 ফাতায় এসিয়েরা, 10 ফাতায় এসিয়েরা। তইলে ডেইলি যদি এসিয়েরা অয়, 30 দিনে 30 সিয়েরা ন? হয়তো রোজা 29 অইলে ঈদর দিন রাতি এসিয়েরা ফরি দিবে। ঈদর রাতিবা এসিয়েরা ফরি দিবে। তইলে হমপক্ষে উগ্গুয়া মানুষত্তুন ফুরা রমজানে এক খতম কোরআন ফরা ফরে। ইয়ে ফুরা জিন্দেগিত এক খতম নয়, এক পৃষ্ঠা ন ফরে দে, এইল্লা মুসলমানর সংখ্যা হম নে বেশি? কোরআন নাই ইদ্দু। আতিক্কা উগ্গুয়া থাইলে অইবো না, হঅর এক্কান বেড়াইয়েরে মসজিদত লই যাবি। মুয়াজ্জিনে যেঁত্তে দেইক্কে দুঁরি আইস্যে, আইরে, হদ্দে আঁরে দঅ, আঁরে দঅ, লইয়্যে, হদ্দে ইন কি? হদ্দে কোরআন শরীফ। হদ্দে দূর, আঁই তো হদ্দে লুডু ফিডার গুঁদা ফিডার আর কি। তুই ইবা এডে কেন আনর? হদ্দে আতিক্কা ভুলে ঘরত থাকি গিয়ে দে। দেইক্কো নিয়া? ভুলে ঘরত থাকি গিয়ে। কোরআনরে এইল্লা অসম্মানি গরের। অথচ আল্লাহ কোরআনরে হইয়্যে দে রশি, কোরআনরে হইয়্যে দে কি? রশি। রশি কিয়ল্লা হইয়্যে হইত ফারো নি? আঁরার বাঁশখালীর উগ্গুয়া মাওলানা আশরাফ আলী গাজী আছে, দামাত বারাকাতুহুম, অনেক বড় আলেম। ইবা এন এন হদিন আনোকা আনোকা হতা হয় দে, ই হনো কিতাবত ন লেখে। হদ্দে আল্লায় কোরআনরে রশি কিয়ল্লা হইয়্যে হইত ফারো নি? হদ্দে রশি হইয়্যে দে হারন অইয়্যে দে, মানুষ উগ্গুয়া বলে নোয়া ডুবাইত্তুন আইস্যে। আইয়েরে মারে হদ্দে বলে, "অ মা, আঁর বাপ মরি গিয়ে দে দীর্ঘদিন অর, মেজ্জান তেজ্জান ন দি, আঁরও তো এত্তে ফইসা ন আছিল। ইয়াল্লা দিলে আঁই ডুবাইত্তুন ফইসা হামাই আইস্যি। আঁর এলাকার মানুষুনরে দুয়া ভাত হাবাইবল্লা চাইদ্দে, কি হঅ?" হদ্দে মাইনষরে দুয়া ভাত হাবাইত ফাইল্লে সোয়াব না, অসুবিধা কি? হাবা চা না। তবে হাবাবি হইলে অইবো না, অত কেন গরা ফরিবো? হদ্দে গিয়া যা। আটাজারি বাজারত যা। যাইয়েরে বাজার গরি আগে। ইতে বাজারত গিয়ে 75 কেজি ওয়ালা বস্তা উগ্গুয়া লই গিয়ে, ডুবাইত্তো আইস্যে তো নোয়া, মোটর সাইকেলর ফিছদি বস্তা ইবা বাঁধি ভুঁ গরি গিয়ে। যাইয়েরে এডে গরি দোয়ানত বাজার গরের। এই ইন্দি গরু গোস্ত দে, ফিঁয়াজ দে, আলু দে, সইবিন দে, হাট্টা বাইয়ন দে, হ্যাঁ, ফল দে। ইন বেগ্গিন বস্তাত ভরি ঠলিওয়ালা উগ্গুয়ারে ডাইক্কে। এই কে? জুবরা যাবি নে? 2 নম্বর, ভার্সিটি 2 নম্বর, জুবরা। আদা যাইয়ুম তো। ভাড়া হ টিয়া? 30 টিয়া। 1 টিয়া লবি দে ওডা। কি 30 টিয়া? তুই ন চিনস ফাল্লা? আঁর ঘরত যাই বাজারগিন দিয়া, হ, তোঁয়ার ঘর হন্না? ফল ন হন? নোয়া ডুবাইত্তো আইস্যে হইলে উগ্গুয়া আঁধাইয়া আইয়ো, তারে ইশারা গরি দেহাই দিবো। হস কি? যা। ইতে যেঁত্তে 30 টিয়ার ভাড়া 1 টিয়া ফাইয়্যে, বস্তা ফিছদি দিয়ে দিবো, ইন গাতত ফরের নে, স্পিড ব্রেকারর সামনে, ইন ন চার। হুঁতাই কানিয়েরে আইয়ের। এডে এক হাইতর মইধ্যে আলু গেইয়্যই, আর এক হাইতত ফিঁয়াজ গেইয়্যই, আর এক হাইতর মইধ্যে গুস্ত গেইয়্যই, ইন বেগ্গিন ফথে ফথে গেইয়্যই। ইতে ইক্কা ন চার, 30 টিয়ার ভাড়া কি ফাইয়্যে দে ইবো। এডে ঘরত আই গিয়্যই, আইয়েরে, ইতেও ফিছদি বন্ধুল্লা চা তা হাইয়েরে ও আইস্যে। এডে আইয়েরে দেহেদ্দে, গাড়ির মইধ্যে দুয়া উগ্গুয়া মসুর ডাইল, চাইরগো ফাঁচগো কেঁচা মইচ, আর বস্তা বাদে আর কিছু নাই। ইতে হদ্দে বাজার হো, হদ্দে আঁই কি জানি? বাজার হো মানে? হদ্দে তুই এদিন বাজার হনোদিন ন দেহস যে লুভ ঢুইক্কে দে না, জুতা লই বের গিয়ে, ডুবাই যাইয়েরে ফইসা হামাইত বলে হাল্লা কি হন ন জানে। লুভ ঢুকিলে ওডা আঁই ঠলি চালাইতাম না। ইন কি হস? তোর বাফর ফুয়াইন না মানুষ? ভিতরত্তু মায়ে ডাক মারের দে, "ফুত! ডুবাইত্তুন ফইসা হামাই আইস্যস দে নয় নে, ড্রাইভারল্লা বাড়াবাড়ি ন গরিস, 20 টিয়া বাড়াই দেছে না।" ফুয়ায় হদ্দে, "অ মা, 20 টিয়া নয়, 30 টিয়া বাড়াই দিয়ে দে নয় নে, এডে ঘটনা আর এক্কান অইয়্যে দে।" হদ্দে কেন অইয়্যে দে? হদ্দে বাজার তো 40,000 টিয়ার গইল্লাম, ঘরত আইয়েরে দেই দে বাজার এক্কানও নাই। মায়ে বলে দুঁরি আইস্যে, কি হস অ ফুত, কেন অইয়্যে দে? হদ্দে বাজার নাই দে। ড্রাইভারে হদ্দে, "হালা চঅ, তোঁয়ার ফুয়ায় আঁরে ফিছদি বস্তা উগ্গুয়া তুলি দিয়ে, আঁই ইক্কা ন চাই দাঁড়ান। আঁই টানিয়েরে আগি। এডে আইয়েরে হদ্দে আঁই বলে গুনারে দিতাম।" মা হদ্দে আইস্যে, "অ ফুত, থিয়া।" মা এটা আর কি। "অ ফুত, কি কি লইয়্যস আঁরে এক্কা হিসাব দে চাই।" হদ্দে, "অ মা, গরু গুস্ত লইয়্যি, আলু লইয়্যি, বেইয়ন লইয়্যি, ফিঁয়াজ লইয়্যি, মরিচ লইয়্যি, চনার ডাইল লইয়্যি, মসুর ডাইল লইয়্যি, বেগ্গিন ন লই নে, প্রায় 40,000 টিয়ার বাজার ন গরি নে?" মায়ে হদ্দে, "অ ফুত, 40,000 টিয়ার বাজার গরিলি, 2 টিঁয়া দি সুতলি লই বস্তার মুখ বান্দিলি নে হঅ যায়। হদ্দে অ মা, ইয়ান তো ন গরি। হদ্দে অ বাঁদুত বেকুফ, 40,000 টিঁয়ার বাজার গরি 2 টিক্কা সুতলি দি বস্তার মুখ ন বাঁধস, ঘরত আইলে বস্তা ইবা হাইল্লা ফাবি দে। অ বন্দা, ফুরা জিন্দেগি ভর 60 বছর, 70 বছরর হায়াতর মইধ্যে নামাজ ফইল্লা, রুজা তাইলা, হজ গইল্লা, জহাত দিলা, ফুরা জীবন্নানরে যদি কোরআনর রশি দি বান্ন দয়, কবরত যাইয়েরে এক্কানও তুয়াই ন ফাইবা। এতল্লাই আল্লায় হইয়ে দে কোরআন ইবা রশি, কোরআন ইবা কি? ইবা দি হায়াতরে মুরাইয়েরে বাঁধা ফরিবো, তই আরগিন ফাইবা দে। ইবা দি যদি ন বাঁধো দয়, নমাজ যাইবো এম্মিক্কা, রুজা যাইবো আর এম্মিক্কা, জহাত যাইবো আর এম্মিক্কা, অডে যাইয়েরে এক্কানও তুয়াই ন ফাইবা। আল্লায় আঁরা বেগ্গুনরে এই কোরআন এবং কোরআনর প্রতিষ্ঠানর সঙ্গে তাহি, ফোঁয়ারে তাহি, আল্লায় জীবনরে উজ্জ্বল গরিবার তৌফিক দান গরুক। আমিন। বেগ্গুনে দোয়া গরিবান মাদ্রাসার লাই। বিশেষ গরি আঁর ভাই মাওলানা আলমগীর বিন কবির, ইবায় তো হই দিয়ে। এবং এই মাদ্রাসার একনিষ্ঠ মুখলিস খাদিম আঁর ভাই বন্ধুবর মাওলানা কারি ওসমান গনি। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে আল্লাহর রসুল একদিন দোয়া গরেদ্দে, "يا رحمن سهل الحساب على عثمان।" ও আল্লাহ, আঁর ওসমানর উঅরে হিসাবরে আসান গরি দি। এই ওসমান রাদিয়াল্লাহু তাআলা আনহুর নামে নাম এই মাদ্রাসার নির্বাহী পরিচালক মাওলানা ওসমান গনি। দোয়া গরিবেন, মহব্বত গরিবেন। কিছু দুনিয়াত ফাইবেন দে আশায় নয়, আশা গরিবেন দে এক্কান, এক গজা হইয়ো রাইবান ইতারারে। হুজুর, আঁই যদি হনো সময় খবর আইয়ে আঁই মরি গিয়ি গই, অনে আগদি 1 নম্বরত এই মাদ্রাসার ফুন লইয়েরে আঁর লাই এক খতম কোরআন ফরি দোয়া গরিবেন। ইয়ানর আশায়, আশা আর কিছু নয়। এডে হনো অনরে ভাতও ন হাবাইবো, এডে সংবর্ধনাও ন দিবো, এডে হনো কিছু ন দিবো। আর ইতারা হনো ভুডত থিয়ার দে, অনরার আবার ভুডর লাই লাগে দে ন। এডে যা আইস্যে, যা আইয়ের, ইন বেগ্গিন একমাত্র অইয়ে দে দ্বীনর খাতিরে। এডে আর হনো কিছু ন। এতল্লাই দোয়া গরিবেন এবং মাদ্রাসার মইধ্যে ফোয়াছা দিয়েরে সহযোগিতা গরিবেন, টিঁয়া ফইসা দি সহযোগিতা গরিবেন, ফোয়াছা দিয়েরে সহযোগিতা গরিবেন এবং মাঝে মাঝে এই মাদ্রাসার লাই যে মৌসুমে মৌসুমে কিছু সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে হন আমিন। মুনাজাতর আগদি আঁর ভাই মাওলানা আলমগীর বিন কবির অনরার লাই কিছু জরুরি হতা হইবো, ইয়ার ফর ইনশাআল্লাহ দোয়া। اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله يا أرحم الراحمين يا رب العالمين. জুবরা তালিমুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আল্লাহ দয়া গরি আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে روضة من رياض الجنة বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে কবুল ফরমা, মাদ্রাসারে কবুল ফরমা। মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ব্যবস্থা গরি দঅ। যেদুক্কুন মাইনষে মাদ্রাসার প্রতিষ্ঠা লগ্ন অইতে সহযোগিতা গরি গিয়ে এন্তেকাল অইয়ে, কবররে নূরে রহমত দি ভরপুর গরি দঅ। যারা বাঁচি আছে, বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। আয় আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনি শিক্ষার পরিবেশ কায়েম গরি দঅ, সুন্নতর পরিবেশ কায়েম গরি দঅ। আয় আল্লাহ, মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর হাফেজ আলেম বৃদ্ধি গরি দন আল্লাহ। আয় আল্লাহ, বার্ষিক সভা উপলক্ষে যেদুক্কুন মাইনষে সহযোগিতা গরি গিয়ে, দেশত্তুন বিদেশত্তুন, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি এই এলাকার যে সমস্ত প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। আয় আল্লাহ, বিশেষ গরিয়েরে এই মাহফিলর মইধ্যে আগত হযরতে ওলামায়ে কেরাম অলর লাই হানার এন্তেজাম গরি গিয়ে দে আনোয়ার ভাই, তেঁইর পরিবারর যত সদস্য আছে, বেগ্গুনরে কবুল ফরমা। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা। আয় আল্লাহ, আজিয়ার এই মাহফিল উপলক্ষে বিদেশত্তুন যেদুগ্গুন ভাই অলে সহযোগিতা ফাটাইয়ে, বেগ্গুনর সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, সবচেয়ে বড় সহযোগিতা আন্তরিকতা লই মাহফিলর শেষ ফইয্যন্ত বইয়ন। আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অফরাধী গুনাগার, আঁরা বেগ্গুনর জিন্দেগির গুনা মাফ গরি দঅ। আয় আল্লাহ, সামনে রমজান মাস আইয়ের, রমজানর যথাযথ হক আদায় গরিবার তৌফিক দান ফরমো। কোরআন ফরইন্যা রমজান মাস হিসাবে কবুল ফরমো। আয় আল্লাহ, তাহাজ্জুদ ফরি ফরি হাডাইত ফারি দে এইল্লা রমজান আঁরাল্লা কবুল ফরমো। আয় আল্লাহ, গত বছর এই মাহফিলত আছিল দে এইল্লা বহু মানুষ এই বছর মাহফিলর আগে আগে কবরর বাসিন্দা অই গিয়ে। আল্লাহ, আঁরা যারা হাট্টেন্নি ন জানি হাল্লা বুলি জিন্দেগির শেষ মাহফিল, ন জানি হাল্লা বুলি জিন্দেগির শেষ মুনাজাত, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইত, ন জানি হাল্লা বুলি জিন্দেগির শেষ তওবা। আল্লাহ, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসারে কবুল ফরমো। আয় আল্লাহ, আগুন দিয়েরে ফরীক্ষা খলিলুল্লাহরে গরা গিয়ে দে। আয় আল্লাহ, এই ছোড মাদ্রাসা ইয়ানর মইধ্যে আগুন দি অনে ফরীক্ষা লইয়ন। আয় আল্লাহ, তার বরকতে এই মাদ্রাসারে জাহের বাতেন তরক্কি দান ফরমন আল্লাহ। আয় আল্লাহ, মেহনতি উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। মেহনতি উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। যে সমস্ত ভাই অলে খেদমত গরের বেগ্গুনর খেদমতরে কবুল ফরমো। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম, মৃত্যুর বিছানার মইধ্যে খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.